สวัสดีจ้าพี่น้อง มากินข้าวกับซุปหน่อไม้ ปิดหน้าต่างจะเบิดก่อน เสียงรถมันกวน ทอดปลาเทลงใส่นี่รถ ใส่น้ำยานางนี่แหละ แซ่บๆ มาเด้อจ้า นี่น้ำปูใส่ก็สิแซ่บเนาะ แนวแซ่บอีสานบ้านเฮาพี่น้อง แต่ว่ากะผิดกะบูนดีได้เด้ล่ะ ผู้ใดเป็นโรคกระเพาะ ผักแพว มะระหวานเต้าลม หวานเต้าลมขมเต้าดากจ้า มันจะบ่ขมเท่าบักมะระขี้นกบ้านเฮาดอกจ้านี่ ไปได้ผักบุ้งแก้วมาแต่ร้านไทยกำหนึ่ง คันมีกะเม็ดกระถินนำกะสิเฮ็ดข้าวปุ้นซาวอยู่ มันบ่มี ข้อยมักเฮ็ดซุปหน่อไม้ มีน้ำเอาเจาะจั่งซี้พี่น้อง มันลืมติดไมค์ เฮ็ดสูตรอีสานโบราณ บ่ใส่บักนาว เดี๋ยวนี้ซุปหน่อไม้แถวกรุงเทพฯ เขาเจ้าใส่บักนาวเด้อ เขาเจ้าเฮ็ดขาย แล้วแต่ร้านดอกว่า ส่วนน้ำบักนาวคั้น เคยซื้อกินอยู่กรุงเทพฯ แบบว่า สมัยเป็นสาวส่ำน้อย หำหมอย เอ้อ หมอย หมอย หำหมอย ยำเยาะ ครกละ 7 บาท ตำบักหุ่งกัน ครกละ 7 บาท ข้าวเหนียว 3 บาท รวมกันเป็น 10 บาท อิ่ม บ่อิ่มก็ต้องอิ่ม แต่สมัยตะกี้บ่กินหลายปานนี้ เพราะว่าประหยัดเงินในเฮ็ดงานเนาะพี่น้องเนาะ ง่าบักแข้งคาแข้วห่างข่อย หยุมหลายเทื่อเลยพี่น้อง สายตา หยุมเหมือนบ่ขึ้นจักเทื่อ อีพ่อข่อยตื่นแล้ว จะไม่กินน้ำซ่าแล้ว อิงลิชที กินซ่าแทนน้ำเปล่า พังหยังน้อ รื้อหยังน้อ ปึงปังปึงปังอยู่ในห้อง คอมพิวเตอร์ติ เราสิกิน ได้กินสิหมดก่อนผักเนาะ คลิปใดก็ยาวกว่าเก่าล่ะพี่น้อง คันกินไวหลายเพิ่นก็ว่า ย้านข้าวติดคอตาย กินช้าๆ ก็ได้ดอก ว่าซั่นเถอะนะ มันสิติดคอตาย คันกินช้ามันก็คลิปยาวจั่งซี้ล่ะพี่น้อง มันสิคิด เนาะ ยังหน่อยนึงแต่มาเติมกัน ไหนๆ คลิปมันยาวแล้วก็มันยาวโลดเนาะพี่น้อง เลื่อนเบิ่งเอาเด้อพี่น้องเด้อ คันมันยาวหลายหรือบ่ต้องเบิ่งจบก็ได้ หมดแค่นั้นล่ะ ข้อยก็จักสิจ่งไว้เฮ็ดหยังส่ำนี้ก็ได้ ครับ ครับ หน่อไม้บ่เปรี้ยว เพราะว่าข้อยไปต้มมันออก ต้มน้ำเปรี้ยวมันออกก่อน เดี๋ยวสิรีมาเร็วๆ ตัดไปเวลาลง สปีดความเร็ว เข้ากันหมดพอดี แล้วปั่น รสชาติแบบฝีมืออีแม่เลย ไปแล้วจ้ะพี่น้อง ขอบคุณหลายๆ ที่ทนเบิ่งจนจบ ผู้ใดเบิ่งบ่จบก็เลื่อนเอาโลด พ้อกันคลิปใหม่ สวัสดีจ้า บ๊ายบาย